ఫ్రెండ్స్, ఈరోజు నా దాబేది తయారు చేస్తున్నాను. ఇవాళ వరకు చూడండి, ఉండని కడిగి పెట్టుకుంటున్నాం. కిట్ కూడా అడుగుతున్నాం, ఉసుక పోసుకుంటున్నాం. బకెట్లో దుమ్ము వచ్చింది, ఉసుక పోసుకొని కుండ పెట్టుకుంటున్నాము. కింద ఉసుక పోసుకుంటున్నాం, చుట్టా కూడా ఇసుక పోసుకుంటున్నాం. కుండ లోపల ఇసుక పడద్దు. ఇలా రెడీ చేసుకోవాలి, లేకుండా చూసుకోవాలి. ఇసుక రాసేలాక కొన్ని వాటర్ పోసుకోవాలి, కొన్ని ఆయిల్ వేసుకోవాలి, ఇందులో కూరగాయలు వేసుకోవాలి. ఇట్లా మూత పెట్టుకోవాలి. షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. బాయ్.